నమస్తే మన ఆయుష్మాన్ భవ ఛానల్కి స్వాగతం. ఈరోజు నేను చెప్పబోయేది ఏంటంటే చిన్నపిల్లలు విపరీతంగా కప్పం చేసి దగ్గుతున్నారు. ఈ దగ్గు తగ్గడానికి మనమైతే కొద్దిగా కషాయం అది చేసుకుని తాగుతాము. తులసి ఇవన్నీ అల్లము అవన్నీ తీసుకుని తాగుతాం. పిల్లలు ఒకరోజైనా బలవంతంగా పట్టగలం కానీ రోజు పట్టలేము. అందుకే మా మనవరాలకు కూడా విపరీతంగా దగ్గున్నది. స్ట్రిప్సిల్స్ వేస్తుంటాం కదా, అవైతే చక్కగా తింటుంటారు. అలాగే ఏమైనా ట్రై చేస్తే వస్తాయేమో చూద్దాం అనుకుని కొద్దిగా చేసి చూసాను, బాగానే వచ్చాయి. ఈరోజు మీకు అది చెప్తున్నాను. ఇది చేసుకుని బుగ్గన పెట్టుకున్నాం అనుకోండి, కొద్దిగా దగ్గు అది బాగా తగ్గుతుంది. బాగా తగ్గింది దగ్గు, అందుకనేసి దీనికి కావాల్సినవి ముందుగా ఒక కప్పుతో కప్పుడు తులసి రసం తీసుకున్నాను. మింటు టేస్ట్ బాగుంటుంది, అలాగే పుదీనా మనకి దగ్గు అది తగ్గిస్తుంది కనుక ఒక కప్పు పుదీనా రసం, అలాగే ఒక అరకప్పు అల్లం పేస్ట్ చేసుకున్నాను. పెద్దవాళ్ళం అయితే కప్పు వేసేసుకున్నా కూడా తినొచ్చు, ఘాటుగా ఉంటుంది. దీనిలో ఒక 2 కప్పులు తాటి కలకండ పౌడర్ చేశాను. ఈ తాటి కలకండ పౌడర్ 2 కప్పులు వేస్తున్నాను. ఇవన్నీ కలిపి దగ్గరికి పాకం వచ్చేలా చేసుకుందాం. చేసుకుని ఇవి సేమ్ స్ట్రిప్సిల్స్ ఎలా ఉంటాయో అలా చిన్న చిన్న బిళ్ళల్లా చేస్తే పాప బాగానే తిన్నది. అందుకనే పిల్లలు ఎవరికైనా సరే బుగ్గన పెట్టామంటే వాళ్ళకి దగ్గుతో చాలా బాధపడుతున్నారు. ఇవన్నీ చేసి పెడుతుంటే కషాయాలు అవి తాగట్లేదు. ఒక్కరోజు తాగితే మరి ఇంక మళ్ళీ తాగనని పేచి పెడుతుంది. అందుకని ఈ విధంగా అయితే చక్కగా తాగుతారని 2 కప్పులు తాటి కలకండ పౌడరు. ఒకవేళ బెల్లం వేసుకుంటామంటే బెల్లం వేసుకోండి. ఇది గులాబీ రేకులు, మంచి గులాబీ పువ్వులు. వీటిని బాగా ఉప్పు వేసి ఒక 5 నిమిషాలు వదిలేసాను. ఈ గులాబీ రేకులు ఒక 5 నిమిషాలు ఉప్పు వేసేసి వదిలేసి తర్వాత 3-4 సార్లు కడిగాను. ఎందుకంటే మందులు చల్లుతారు కదా, ఈ మందులు చల్లడం వల్ల వీటిని బాగా కడగాలి. ఉప్పులో 5 నిమిషాలు నానబెట్టి రేకుల్ని తర్వాత వీటిని కడిగాను. దీనివల్ల ఒక మంచి సువాసన వస్తుంది ఆ బిళ్ళల్లోని. ఈ గులాబీలు సెంటు గులాబీలు అంటారు కదా, వీటి వాసన చక్కగా వీటికి వస్తుంది. ఇవన్నీ కలిపి ఇలా ఉడికాక పాకం వడకబెట్టుకుంటాం కదా, ఒక 10 నిమిషాలు మరిగిన తర్వాత వడకబెట్టుకున్న తర్వాత అందులో కొద్దిగా సొంటి పొడి, కొద్దిగా మిరియాల పొడి, నిమ్మరసం యాడ్ చేసుకుందాం. ఇప్పుడు ఇది ఇలా మరగనివ్వండి. ఒక 10 నిమిషాలు మరిగిన తర్వాత అప్పుడు మీకు మళ్ళీ నేను చూపిస్తాను. చూడండి, ఒక 5 నిమిషాలు అయ్యేసరికి వీటన్నిటి యొక్క గుణాలు ఇందులోకి దిగిపోయాయి. ఇప్పుడు ఇది ఇలా మరుగుతుంది కదా, దీంట్లో మనం కొద్దిగా సొంటి పొడి, 1 స్పూన్ సొంటి పొడి వేసుకుందాం. ఇవన్నీ వడకబెట్టేసామనుకోండి, అప్పుడు ఈ పీచు అవి కూడా ఏవి అడ్డు రావు. 1 స్పూను మిరియాలు పొడి, అలాగే ఒక 2 స్పూన్లు సొంటి పొడి వేసాను. కొద్దిగా నిమ్మరసం, ఒక 4-5 నిమ్మకాయల రసం పిండాను. ఇప్పుడు దీనిలోని నిమ్మరసం వేడి చేస్తే దానిలో ఔషధ గుణం సి విటమిన్ పోతుందంటారు. ఆ విటమిన్ పోయినా కూడా చిన్న పులుపు టేస్ట్ వస్తుంది కదా, చిన్న పుల్లగా కారంగా తీయగా ఉంటాయి. ఇవి తినడానికి బాగుంటాయి కనుక కొద్దిగా ఇష్టపడి తింటారు. దగ్గు తగ్గుతుంది. శీతాకాలం చాలా పిల్లలు దగ్గు చూడలేకపోతున్నాం అసలు. అందుకే వాళ్ళ కోసమే ఇది ఇలా చేయాలని ట్రై చేశాను. చక్కగా బాగున్నాయి. ఇంకొక 4 పొంగులు వచ్చాక దీన్ని వడకబెట్టేస్తాను. ఒక పావు గంట 20 నిమిషాలు మరిగిన తర్వాత వాటిని ఇదిగో ఇలా వడకబెట్టాను. ఈ పిప్ అంతా ఇలా తీసేసి ఇది మరగబెడుతున్నాం. ఇది ఇలా ఉడకబెడతా ఉంటే దగ్గరికి రావాలి. ఇది గొంతుకులోని ఉన్న గురగరని, దగ్గుని, గొంతు నొప్పితో వచ్చేటువంటి దగ్గు, జలుబు ఇవన్నీ కూడా తగ్గిస్తుంది. కషాయాలు చేసుకుని తాగిస్తే ఈజీయే, కానీ చిన్నపిల్లలు తాగరని వాళ్ళ కోసమని ఇది ఇలా చేశాను. ఇంకా ఇది ఇలా దగ్గర పడాలి. ఒకసారి ఇలా దగ్గర పడుతున్నప్పుడు కొద్దిగా చూసుకోండి తీపి. నేను చూస్తే కొద్దిగా తీపి ఎక్కువ అనిపించింది. ఎక్కువ అనిపిస్తే మళ్ళీ ఇంకొక స్పూను మిరియాల పొడి, 1 స్పూన్ సొంటి పొడి వేసాను. మనకి ఆ ఘాటు ఎక్కువ ఉంటే కనుక వేసుకోకూడదు. ఆ ఘాటు తక్కువ ఉన్నది, తీపి ఎక్కువైందంటే కొద్దిగా వేసుకోవచ్చు. ఇది బాగా గట్టిపాకం అయిపోవాలి, ఉడుకుతుంది. ఇంకా దీనికి ఒక 10 నిమిషాలు పడుతుంది. ఇది దగ్గరికి అయ్యేటప్పటికి దగ్గరగా అయిపోయింది. చూడండి, ఒక అరగంట సేపటికి మొత్తం అంతా దగ్గరగా అయిపోయింది. ఇలాగా ముద్దిలా లేహ్యంలాగా ఇలా వచ్చింది కదా. గట్టి పాకం రావాలి. గట్టి పాకం వస్తేనే ఇది బిళ్ళల్లా కడుతుంది. ఇదిగో ఇలాగా గట్టి పాకం, ఇంకా అసలు ఇంకేమీ నీరంటూ లేదు. ఇప్పుడు దీన్ని మనము పేపర్ మీద వేసేసుకుందాం. చూడండి, ఇప్పుడు మన స్ట్రిప్సిల్స్ అయిపోయాయి. అవి ఆరెంజ్ కలర్లో ఉంటాయి ఆ స్ట్రిప్సిల్స్. మనవి పుదీనా తులసి వేయడం వల్ల ఆకుపచ్చ కలర్లో వచ్చాయి. గట్టిగా పాకం, గట్టి పాకం అయిపోవాలి. గట్టి పాకం అయిపోతేనే మనకి ఇలా ట్యాబ్లెట్ లాగా స్ట్రిప్సిల్స్ మోడల్ వస్తాయి. చూడండి, ఇది ఎంత గట్టిగా అయ్యాయంటే చూడండి, ఇలాగ రాయిలాగా అయిపోయింది. మనం స్ట్రిప్సిల్స్ ఎలాగైతే బుగ్గన పెట్టుకుంటాం దీన్ని కూడా అలా బుగ్గన పెట్టుకోవచ్చు. పిల్లలకైతే పొద్దున్న ఒకటి, సాయంత్రం ఒకటి, మధ్యాహ్నం ఒకటి ఇవ్వండి. పెద్దల మీ ఇష్టం.
ఈ వేడి కూడా చేయవు. ఇందులో గులాబీ రేకులు కూడా కలిపాం కనుక అంత వేడి చేయవు. చూడండి ఇలా విడివిడిగా ఇలా జలజలు రాలుతున్నాయి. ఇది ఆరిపోయిన తర్వాత డబ్బాలో పెట్టేసి చక్కగా దగ్గు నివారిస్తుంది. మనం కొనుక్కున్నవి కాకుండా మన సొంతంగా మనం చేసుకున్నవి చూసి మీరు కూడా చేసుకోండి.